มา แกงหน่อไม้นำแม่ยายน้อยค่ะพี่น้องค่ะ มื้อนี้มีเห็ดหูหนู แล้วก็มีเห็ดไอ้อันนี้เนาะค่ะเนาะ เห็ดหยังบุ ยายน้อยบ่ฮู้ชื่อเพิ่น แล้วก็ใส่ฟักทองพร้อมค่ะพี่น้องค่ะ นี่ค่ะ ฟักทองเฮา ฟักทองงามๆ แบบนี้เลย อ่ะ ค้างหม้อขึ้น โอ้ย เบิ่งน้ำยานางซอยยายน้อยเด้อ น้ำยานางสุดยอดเลย ค้างหม้อขึ้นเสร็จแล้วก็ใส่ลูกโดดพี่น้องค่ะ ใส่ลูกโดดกับตะไคร้เฮาลงไป เสร็จแล้วก็ใส่เกลือจ้ะ ใส่เกลือจักหน่อย เกลือเสร็จแล้วก็รสดีค่ะพี่น้องค่ะ ใส่หลายแซ่บหลาย ใส่น้อยแซ่บน้อยพี่น้องเอ้ย รสดีเสร็จแล้วก็ชูรสค่ะ เสร็จสักพักให้เฮาปล่อยให้หม้อเฮาเดือด เสร็จแล้วเฮาก็จะใส่ปลาร้าเนาะค่ะเนาะพี่น้องค่ะ แกงหน่อไม้แซ่บๆ นำยายน้อย น้ำปลาร้าวันนี้ยายน้อยก็จะใส่น้ำมันค่ะ อ่ะ บ่ท่าให้หม้อเดือดค่ะพี่น้องค่ะ ใส่ลงไปเลย ใส่น้ำอีกแล้ว น้ำอีกแล้ว น้ำปลาร้าสดจ้ะ บ่แม่นปลาร้าขวด ใส่ปลาร้าหลายๆ จะนัวๆ จะค่อยแซ่บ ซื้อปลาร้ามาก็มักใส่แต่น้ำมันนี่แหละพี่น้องเอ้ย นะ พอ ใส่หลายแล้วก็สิเค็มก่อนเนาะพี่น้องเนาะ น้ำปลาทิพรสนิดนึง เสร็จทีนี้เฮาก็จะปล่อยให้หม้อเฮาเดือด ปล่อยให้หม้อเฮาเดือดสักพัก เฮาจะค่อยใส่ข้าวเบือค่ะพี่น้องค่ะ ปล่อยให้หม้อเฮาเดือดนิดนึง หม้อเดือดแล้วค่ะพี่น้องค่ะ เทข้าวเบือลงไปเลยค่ะ เทข้าวเบือลงไปเสร็จแล้วก็คน คน คน บ่คนบ่ได้ บ่คนเพิ่นสิติดก้นหม้อ เทข้าวเบือลงไปแล้วก็คน ล้างเครื่องปั่นก่อนจักหน่อยก่อนพี่น้องเอ้ย ข้าวเบือยังบ่เบิด ต้องใส่ทีละขั้นตอน คันซั่นบ่ได้พี่น้องค่ะ ฟักทองค่ะมันสิเละ มีแต่เห็ดกับฟักทองจ้ะ โอ้ เต็มหม้อเลยพี่น้องเอ้ย ป๊าด ตาแซ่บขนาดเลย เฮาจะบ่ได้ใส่อันใบแมงลักกับชะอมเด้อค่ะพี่น้องค่ะ เพราะว่าแมงลักกับชะอมนี่ต้องไปใส่อยู่บ่อนเฮาขายจ้ะ เฮาบ่ได้ใส่ลงไปพร้อมเด้อค่ะ แมงลักกับชะอมเฮาก็ล้างไว้แล้วเรียบร้อยแล้วค่ะเนาะ เฮาก็ใส่แต่ฟักทองกับเห็ด โอ้โห แน่นเอียดเลย ใส่เครื่องลงไปแล้วแน่นเอียดเลยพี่น้องเอ้ย ตาแซ่บขนาด ปล่อยให้ฟักทองกับเห็ดสุกบาดนี้ ปล่อยเห็ดกับฟักทองสุกสักพัก โอ้ย หม้อใหญ่แน่นเอียดเลย พี่น้องเอ้ย ลูกค้าเห็นลูกค้าดีใจขนาดแล้วพี่น้องเอ้ย มันเป็นหน่อไม้สดจ้ะ ยายน้อยบ่ได้แกงโดนๆ แล้วค่ะ บ่มีหน่อไม้ หาสิได้หน่อไม้มานี่แหละ เดี๋ยวให้ฟักทองเฮาสุกประมาณจัก 40 เปอร์เซ็นต์ก็พอค่ะพี่น้องค่ะ เพราะเฮาเอาใส่ตักใส่ถุงไปฮอดพุ้นเพิ่นก็สิสุก เพิ่นก็สิสุกเพิ่มค่ะ ถ้าเฮาให้สุกในหม้อหั้นหลายบ่ได้ เพราะว่าไปฮอดพุ้นเพิ่นสิเละ ไปฮอดบ่อนเฮาขายเพิ่นสิเละ ก็บ่ไกลดอกค่ะพี่น้องค่ะ เข็นรถประมาณ 10 นาที 15 นาที บ่เกินหั้นก็ฮอดบ่อนเฮาขาย อู้ย เดือดเป็นตาแซ่บขนาดพี่น้องเอ้ย ได้ที่แล้วค่ะพี่น้องค่ะ นี่ค่ะ ไอ้ใบแมงลักกับชะอมเนาะค่ะเนาะพี่น้องค่ะ แต่ว่ายายน้อยจะบ่ได้ใส่เด้อจ้ะ ยายน้อยจะเอาไปโรยตรงที่บ่อนขายของจ้ะ แค่นี้เด้อค่ะพี่น้องป้องปายเบิดสุผู้สุคน ขอบบุญขอบคุณจ้า เสร็จแล้วจ้า ฟ้าวไปขายของจ้า แค่นี้เด้อค่ะ สวัสดีจ้า แซ่บๆ นำกันเลยพี่น้องเอ๋ย